ప్రాణ స్నేహితుడు అనే ఈ కార్యక్రమాన్ని వీక్షిస్తున్న ప్రియ దేవుని బిడ్డలందరికీ ప్రభువైన యేసుక్రీస్తు నామములో శుభాభివందనాలు తెలియజేస్తున్నాం. రెవరెండ్ దేవరాజ్ నెమ్మాది గారి యొక్క వర్తమానం వినబోయే ముందు ఒక మధుర గీతాన్ని వీక్షిద్దాం. పాపాల సంద్రమందున పయనించు వేళలో పాషాణ మనసు మార్చి పరిశుద్ధుని చేశావయా. పాపాల సంద్రమందున పయనించు వేళలో పాషాణ మనసు మార్చి పరిశుద్ధుని చేశావయా. ఏ రీతి రుణం తీర్చుకుందు యేసువా, ఏ దిక్కులేని నన్ను ప్రేమించినావయా. ఎంతో కృపను చూపి నన్ను దీవించినావయా. ఏ రీతి తీర్చుకుందు యేసువా. నా పాప శిక్ష శిలువపై భరించినావయా. నా దోషమును గ్రహించి క్షమించినావయా. నా పాప శిక్ష శిలువపై భరించినావయా. నా దోషమును గ్రహించి క్షమించినావయా. ఏ రీతి రుణం తీర్చుకుందు యేసువా, ఏ రీతి రుణం తీర్చుకుందు యేసువా. ఏ దిక్కులేని నన్ను ప్రేమించినావయా. ఎంతో కృపను చూపి నన్ను దీవించినావయా. ఏ రీతి రుణం తీర్చుకుందు యేసువా. ఏ రీతి రుణం తీర్చుకుందు యేసువా. క్రీస్తునందు ప్రేమైన దేవుని పిల్లలందరికీ మన ప్రభువును రక్షకుడైనటువంటి యేసుక్రీస్తు నామములో శుభాభివందనాలు తెలియజేస్తున్నాను. ఇంత చక్కటి అవకాశం దేవుడు నాకు ఇచ్చినందుకు నేను దేవునికి ఎంతగానో వందనాలు తెలియజేస్తున్నాను. ఇది 2వ వారం మనకు తెలుసు కదా. ముఖ్యంగా యవనస్తులకు సంబంధించినటువంటి సువార్తమానములు మరి అందించాలని ప్రాణ స్నేహితుడు కార్యక్రమం ద్వారా మరి దేవుడు వారి జీవితంలో మేలు చేయాలని, మరి వారి ప్రవర్తనను మరి అదేవిధంగా వారి యొక్క ఆలోచన విధానాన్ని సరిగా కాపాడుకొని దేవునికి ఇష్టం వచ్చే బిడ్డలుగా, దేవుని ఇష్టానుసారంగా జీవించేటువంటి మంచి బిడ్డలుగా మరి వారిని తీర్చిదిద్దాలనేటువంటి మంచి ఆలోచనతో ఈ యొక్క యవనస్తులకు సంబంధించినటువంటి సందేశములు 2వ వారం ఇవ్వబడుతున్నాయి. అది మీకు తెలుసు. కాబట్టి ఈరోజు దేవుని యొక్క వాక్యాన్ని మనం చూసుకునే పోయే ముందు చిన్న ప్రార్థన చేసుకొని మనం దేవుని యొక్క వాక్యాన్ని చూసుకుందాం. ప్రార్థన చేసుకుందాం. ప్రియా ప్రభువా, పరలోక తండ్రి, నీ కొన్నాళ్ళు తెలియజేస్తున్నాం. నీ మాటలు చాలా సత్యమైనవి ప్రభువా, మా జీవకు మధురమైనటువంటివి. యవనులు దేని చేత తమ నడతను శుద్ధిపరచుకుందురు? మరి దేవుని యొక్క వాక్యాన్ని సరిగ్గా పఠించి
దాన్ని అవలంబించి వారి జీవితంలో వాక్యానుసారంగా జీవించడం వల్లే కదా అని చెప్పాను. నీకు వందనాలు తెలియజేస్తున్నాం ప్రభు. మీరు ఇచ్చినటువంటి ఈ యొక్క మాటలు ప్రభా మా జీవితంలో మేము ఆపాదించుకొని మీకు ఇష్టమైనటువంటి బిడ్డలుగా మేము జీవించడానికి సహాయం చేయండి. ఈ రోజున మొట్టమొదటిగా యవనస్తుల గురించి మేము మాట్లాడుకుంటుండగా అనేకమైన మర్మాలు మాకు తెలియచేయమని యేసు నామమున నడిచి వేడుకొంచున్నాం తండ్రి, ఆమేన్. మానవ జీవితం ఒక వింతైనటువంటిది. దేవుడు మానవుణ్ణి చేసినప్పుడు తాను తనలాంటి ఇంకొక మానవుణ్ణి చేసుకోవడానికి, లేదంటే తనలాంటి ఇంకొక మానవుణ్ణి తన ద్వారా లోకానికి రప్పించడానికి అర్హుడుగా మానవుణ్ణి దేవుడు చేశాడు. దేవుడు మొట్టమొదటిగా హవ్వ ఆదాములను సృష్టించినప్పుడు వారిద్దరిని కూడా దేవుడు ఆశీర్వదించి ఫలించి అభివృద్ధి పొందండి అని చెప్పి వారిని ఆశీర్వదించాడు. దాని అర్థం ఏంటి అంటే పిల్లలను కనండి, మీరందరూ కలిసి ఈ భూలోకాన్ని ఏలండి అని దేవుడు వారికి మరి ఆది కాండంలో గొప్ప ఆశీర్వాదాన్ని వారికి ఇచ్చారు. అయితే మనం గ్రహించవలసిన విషయం ఏంటంటే మానవుని యొక్క జీవితము పుట్టుకతో మొదలవుతుంది కదా. ఆ యొక్క పసితనము నుంచి, ఆ బాలుడితనం నుంచి యవన దశకు వచ్చి, యవన దశ నుంచి మరి మధ్య వయసుకు వచ్చి, మధ్య వయసు నుంచి ముసలితనం వరకు మానవ యొక్క జీవిత ప్రయాణం జరుగుతూ ఉంటుంది. అయితే మానవ యొక్క జీవిత ప్రయాణంలో మరి అన్ని దశల్లో కల్లా ముఖ్యమైనటువంటి దశ ఏంటయ్యా అంటే అది యవ్వన దశ. 13 నుంచి 19 వరకు దీన్ని టీనేజ్ అంటాం. ఈ టీనేజ్ వయసులో ఒక్కొక్క యవనస్తుడు, ఒక్కొక్క యవనస్తురాళ్ళు ఎటువంటి ఆలోచనలు కలిగి ఉంటారు, ఎటువంటి హావాభావాలు కలిగి ఉంటారు, వారి ఉద్దేశాలు ఎలా ఉంటాయి, వారు ఎవరిని ఇమిటేట్ చేయాలనుకుంటారు అనేటువంటి విషయాలు అనేకమైనటువంటివి మనం ధ్యానించేద్దాం. గమనించండి, ఒక భక్తుడు అన్నాడు కదా, దేవుడికి కావాల్సినటువంటి వారు యవనస్తులే, అలాగే సాతానుకు కావాల్సిన వారు కూడా యవనస్తులే అని మరి ఒక భక్తుడు చెప్పాడు. నిజమే, యవనస్తులు ఎంతో శ్రేష్టమైనటువంటి వారు. యవన కాలము అన్ని దశల్లో కల్లా బహు శ్రేష్టమైనటువంటి కాలం. పిల్లలు వారికి కొంత తెలిసి కొంత తెలియకుండా అజ్ఞానుల వలె ఉంటారు. అమాయకత్వం అని అంటాం మనం, అమాయకంగా ఉంటారు. మరి వృద్ధులైతే అన్నీ తెలిసిన మేధావులై ఉంటారు. కానీ వారికి వీరికి ఉన్నటువంటి పోల్చదగిన విషయం ఏంటయ్యా అంటే పిల్లలు జ్ఞానహీనులుగా లేదంటే అమాయకులుగా ఉండి ఏమీ చేయలేరు. అంటే శారీరకంగా వారు బలహీనులు, హెల్ప్లెస్. అలాగే వృద్ధులు కూడా మరి జ్ఞానం ఉన్నప్పటికీ వారు కూడా శారీరకంగా బలహీనులుగా మనకు కనబడుతూ ఉంటారు. ఇక శారీరకంగా బలవంతులుగా ఉండి మరి నేర్చుకోవడానికి మరి కుతూహలంగా ఉండి మరి అనేకమైనటువంటి పనులు చేయగలిగే శక్తి కలిగినటువంటి వారు, చురుకుగా ఉండగలిగినటువంటి దశ ఏంటయ్యా అంటే ఒక యవన దశ మాత్రమే. గమనించిన ప్రియమైన దేవుని బిడ్డలారా, ముఖ్యంగా దేవుణ్ణి తెలుసుకున్నటువంటి ప్రతి ఒక్క యవనస్తుడు, ప్రతి ఒక్క యవనస్తురాలు దేవునికి అక్కరకు వచ్చేటువంటి బిడ్డలుగా ఉండాలనేటువంటిది దేవుని యొక్క కోరిక. అందుకే దేవుడు యవనస్తుల్ని ఏమాత్రం కూడా నెట్టివేయకుండా వారి కోసమై బైబిల్లో ప్రత్యేకంగా ఒక పుస్తకాన్ని దేవుడు రచింపజేశాడు. అది యవన దశలోటువంటి మహాజ్ఞానటువంటి సొలొమోను ఆ యొక్క సామెతలను రాసినట్లుగా మనం చూస్తున్నాం. సామెతలు మనం చూసినట్లయితే ఒక చిన్న మాట మీకు గుర్తు చేస్తాను. సామెతల గ్రంథం 1వ అధ్యాయంలో 1వ వచనం నుంచి నేను చదువుతాను, జాగ్రత్తగా వినండి. దావీదు కుమారుడును ఇశ్రాయేలు రాజైన సొలొమోను సామెతలు జ్ఞానమును ఉపదేశమును అభ్యసించుటకును, వివేక సల్లాపమును గ్రహించుటకును, నీతి న్యాయ యథార్థతల ననుసరించుట యందు బుద్ధి కుశలత ఇచ్చు ఉపదేశం నొందుటకును, జ్ఞానం లేని వారికి బుద్ధి కలిగించుటకును, యవనులకు తెలివియు వివేచనయు పుట్టించుటకును తగిన సామెతలు అని సామెతల గ్రంథం 1వ అధ్యాయం 1 నుంచి 4 వచనాల్లో మనం చూడగలం. గమనించండి, యవనులకు తెలివియు వివేచనయు పుట్టించుటకు తగిన సామెతలు అని ఇక్కడ బైబిల్లో రాయబడింది. గమనించండి ప్రియమైన దేవుని బిడ్డలారా, దేవుడు యవనస్తుల గురించి ఒక ప్రత్యేకమైన బాధ్యత కలిగి ఉన్నాడు. యవనస్తుల గురించి ఒక ప్రత్యేకమైన భారం కలిగి ఉండి 66 పుస్తకాల్లో ఒక పుస్తకాన్ని మన కొరకు ఆయన వెచ్చించినట్లుగా మనం చూస్తున్నాం. ఆనాటి కాలంలో మహాజ్ఞానిగా ఎంచమైనటువంటి సొలొమోను దేవుని పాదాల చెంత కూర్చుని ఉండి, నేను యవన కాలంలో ఈ రాజ్యాన్ని పరిపాలించడానికి మా నాన్నగారి తర్వాత నాకు అధికారం ఇచ్చినది కదా ప్రభువా, నాకు జ్ఞానం ఇవ్వమని ఆయన ప్రార్థన చేసినప్పుడు దేవుడు ఏమన్నాడు తెలుసా? ఇదిగో నువ్వు చాలా మంచి కోరికను కోరావు, ఇదిగో నువ్వు ఆ ఆస్తిని అడగలేదు, అంతస్తులు అడగలేదు,
భార్యను అడగలేదు, అనేకమైనటువంటి రాజ్యాన్ని అడగలేదు, కానీ నా ప్రజలు పరిపాలించిన జ్ఞానం అడిగావు అని చెప్పి దేవుడు ఏమన్నాడు తెలుసా? ఇదిగో నీకు నేను జ్ఞానం ఇస్తున్నాను, నీ అంత జ్ఞానం ఇంతకు ముందు లేరు, ఇప్పుడు లేడు, ఇక ముందు కూడా రాబోడు అంటూ దేవుడు తను ఆశీర్వదించినట్లుగా మనం చూస్తున్నాం. అంత జ్ఞానాన్ని దేవుడు అతనికి ఇచ్చి యవన దశలో మరి ఇశ్రాయేలు ప్రజలను, దేవుని సొంత ప్రజలను పరిపాలించేటువంటి జ్ఞానాన్ని ఇచ్చినటువంటి ఆ జ్ఞాని ఈ యొక్క పుస్తకాన్ని రాస్తున్నట్లుగా మనం చూస్తున్నాం. దేవుడు యవనస్తులైన మన కొరకు ఒక కేర్ తీసుకున్నాడని మనం గ్రహించాలి. ఈ రోజున గ్రహించిన ప్రియమైన చెల్లి, తమ్ముడు, అన్నయ్య, అక్క, మనందరం కూడా దేవునికి మరి ఎంతో ఇష్టం. ఆయన యవన దశలో ఉన్నటువంటి మనందరినీ కూడా ఆయన పని కొరకై వాడుకోవాలని ఎదురు చూస్తున్నాడు. ఈ రోజున యవనంలో ఉన్నటువంటి 2 లక్షణాల గురించి నేను మీతో మాట్లాడాలని నేను ఆశిస్తున్నాను. బైబిల్లో మొట్టమొదటిగా యవనులుగా ఎవరు మనకు కనబడతారు అంటే దేవుని చేత సృష్టించబడినటువంటి ఆ 2 వ్యక్తులు. వారెవరంటే ఆదాము, హవ్వ. నేను అనుకుంటాను ఈ ఆదాము, హవ్వలు దేవుని చేత చేయబడినప్పుడు, సృష్టించబడినప్పుడు వారు యవన దశలో సృష్టించబడ్డారు అనేది నా అభిప్రాయం. ఎందుకంటే వారికి జన్మ అనేటువంటిది లేదు, వారు ఎవరి ద్వారా కూడా పుట్టలేదు, వారిని దేవుడు చేయడమే యవనస్తులుగా చేసి ఉంటాడు అనేటువంటిది ఒక చిన్న అభిప్రాయం. గమనించాలి ప్రేమైన దేవుని బిడ్డలారా, దేవుడు ఆదామును చేసి తన స్వరూపమును తన పోలిక చొప్పున నరుని చేశాడని చెప్పి చాలా ఆనందించాడు. ఆయన చేసిన సృష్టిలో యావత్తు ప్రతీది కూడా సమస్తము కూడా మంచిది అని చూచాడు. కానీ దేవుడు ఎప్పుడైతే ఆదామును చూచాడో, ఆదాము దేవుని స్వరూపమును దేవుని పోలిక చొప్పున చేయబడ్డాడు. దేవుడు సాయంత్రకాలంలో ఆయనతో సంభాషించడానికి వచ్చినప్పుడల్లా ఆదాము సంతోషంగా ఉండడం దేవుడు చూచాడు. కానీ దేవుడు ఎప్పుడైతే పరలోకానికి వెళుతున్నాడో, ఎప్పుడైతే ఆదాము ఒంటరిగా ఉండడం దేవుడు చూచి దేవుడు సమస్తం మంచిదని చెప్పాడు. కానీ ఆదాము ఒంటరిగా ఉండడం, లేదంటే నరుడు ఒంటరిగా ఉండడం మంచిది కాదు అనేటువంటి ఆ యొక్క భావాన్ని దేవుడు వ్యక్తపరిచినట్లుగా మనం చూస్తున్నాం. దేవుడు సకలము కూడా మంచిదని చూచి ఎందుకు నరుడు ఒంటరిగా ఉండడం మంచిది కాదని దేవుడు తలంచాడు అంటే, ఆ యవనస్తుడైనటువంటి ఆదాము తన మొట్టమొదటి ఫీలింగ్ మనం ఇక్కడ చూడొచ్చు. అదేంటో తెలుసా? ఒంటరితనం. దేవుడు మాట్లాడినప్పుడల్లా, దేవుడు సంభాషించినప్పుడల్లా, దేవుడు తనతో నడిచినప్పుడల్లా ఆదాము చాలా హ్యాపీగా ఉన్నాడు. కానీ ఎప్పుడైతే దేవుడు పరలోకానికి వెళ్తూ ఉన్నాడో అప్పుడు ఆదాము ఒంటరిగా ఉండడం దేవుడు గమనించి దేవుడు ఏం చేశాడో తెలుసా? ఒకసారి మనం చూసినట్లయితే ఆదికాండము 2వ అధ్యాయము 18వ వచనంలో మనం చూసినట్లయితే, మరియు దేవుడైన యెహోవా నరుడు ఒంటరిగా ఉండుట మంచిది కాదు, వానికి సాటి అయిన సహాయమును వాని కొరకు చేయుదుననుకొనెను. దేవుడైన యెహోవా ప్రతి భూజంతువును, ప్రతి ఆకాశ పక్షిని నేల నుండి నిర్మించి ఆదాము వాటికి ఏ పేర్లు పెట్టునో చూచుటకు ఆయన ఎద్దుకు వాటిని రప్పించెను. జీవము గల ప్రతి దానికి ఆదాము ఏ పేరు పెట్టెనో ఆ పేరు దానికి కలిగెను. 20వ వచనం మనం చూసినట్లయితే, అప్పుడు ఆదాము సమస్త పశువులకును, ఆకాశ పక్షులకును, సమస్త భూజంతువులకును పేర్లు పెట్టెను. అయినను ఆదామునకు సాటైన సహాయము అతనికి లేకపోయెను. అయినను అంటే ఏంటండి? దేవుడు ఆదాము ఒంటరిగా ఉండడం మంచిది కాదని తలంచి ఆయన సృష్టించినటువంటి ఈ సృష్టిలో ఉన్నటువంటి జంతువులను, అందులో ఏదో ఒక దాన్ని ఆయన సాటైన సాగరిగా తీసుకుంటాడేమో అనుకున్నాడేమో. కానీ ఆదాము వాటన్నిటికీ పేర్లు పెట్టి వాటిని పంపించి వేశాడు. మరలా ఆయన ఒంటరిగా ఉండడం మొదలుపెట్టాడు. అప్పుడు దేవుడు అనుకున్నాడు కదా, ఇది కూడదు, ప్రతి జంతువు నేను ఆడదిగాను మొగదిగాను చేశాను కదా, ఇదిగో నా స్వరూపమును నా పోలిక చొప్పున చేయబడినటువంటి ఈ మానవుని కూడా ఒంటరిగా ఉండడం మంచిది కాదు, కాబట్టి ఆ ఒంటరితనాన్ని అనుభవిస్తున్న నేను చూడలేకపోతున్నాను, కాబట్టి తన కోసం ఇంకొక సాటిన సాకరణ చేద్దామని చెప్పి దేవుడు తనకి గాఢ నిద్ర కలగజేసి తన ప్రకటెముకల్లో ఒక ఎముకను తీసుకొని ఆ ఎముకను స్త్రీనిగా మలచి ఆ స్త్రీని ఆదాము దగ్గరికి తీసుకుని వచ్చాడు. ఇక్కడ మనం చూడాల్సిన విషయం ఏంటో తెలుసా? యవనస్తుల్లో ఉన్నటువంటి ఒంటరితనం అనేటువంటి గుణం. చాలామంది యవనస్తులు మనం చూసినట్లయితే అమ్మ ఉంటారు, నాన్న ఉంటారు, అక్క చెల్లెళ్ళు ఉంటారు, అన్నదమ్ములు ఉంటారు, మరి బంధువులు ఉంటారు, అందరూ ఉంటారు, కానీ ఒంటరిగా ఫీల్ అవుతూ ఉంటారు. ఎందుకంటే వారిని ఎవరు పట్టించుకోరు, తమ పనుల్లో వారు ఇన్వాల్వ్ అయిపోతారు, తమ పనుల్లో వారు ఉండిపోతారు, కానీ నన్ను పట్టించుకోవట్లేదే అని మరి భావిస్తూ ఉంటారు. ఆ విధంగా ఆ యొక్క ఒంటరితనాన్ని అనుభవిస్తూ ఉంటారు. ప్రియ దేవుని బిడ్డ, నువ్వు అటువంటి ఒంటరితనాన్ని అనుభవిస్తున్నావా? నీకు అందరూ ఉండి కూడా నువ్వు ఎవరు లేనట్లుగా ఒంటరితనాన్ని అనుభవిస్తున్నావా? దేవుడు చెప్తున్నాడు, ఇదిగో నేను నీకు తోడా ఉంటానని దేవుడు చెప్తున్నాడు. ఆనాడు దేవుడు ఆదాముకి హవ్వను తీసుకుని వచ్చాడు, కానీ ఈనాడు దేవుడు మనతో కూడా ఉండబోతున్నాడు. హల్లెలూయా. అందరూ ఉండి కూడా ఒంటరితనాన్ని అనుభవించినటువంటి ఒక వ్యక్తిని మీకు గుర్తు చేయాలని ఆశిస్తున్నాను. అతను ఎవరో కాదు, యోబు. తనకు బిడ్డలను పోగొట్టుకున్న తనకు తోడుగా ఉన్నటువంటి
తన భార్య కూడా తన దగ్గర ఉండి కూడా దేవుని దూషించి చనిపో అని ఆయన్ని హేళన చేసి ఆమె ఆయన్ని ధిక్కరించి ఆయన్ని ఎంతగానో బాధ పెట్టినట్లు మనం చూడగలం. అంతేకాకుండా స్నేహితులు ఓదార్దామని వచ్చినట్లు వచ్చి ఆయన్ని చుట్టుపోటు మాటలతో ఆయన్ని బాధపెడుతున్నప్పుడు, ఆయన అందరూ ఉండి కూడా ఒంటరితనం అనుభవిస్తున్నప్పుడు ఆయన ఈ మాటలు పలుకుతూ అన్నాడు కదా. యోబు గ్రంథము 19వ అధ్యాయము 14వ వచనంలో మనం చూసినట్లయితే, నా బంధువులు నా యొద్దకు రాకై ఉన్నారు, నా ప్రాణ స్నేహితులు నన్ను మర్చిపోయి ఉన్నారు, నా ఇంటి దాసి జనులు నన్ను అన్యునిగా ఎంచెదరు, నేను వారి దృష్టికి పరదేశినై ఉన్నాను అని యోబు గారు ఇక్కడ ఆయన యొక్క బాధను వ్యక్తపరుస్తున్నారు. నేను అందరికీ చెడ్డవాడయ్యాను, నన్ను ఎవరూ పట్టించుకోవడం లేదు, నేను అందరికీ కానివాడయ్యాను, నా యొక్క బాగోగులు ఎవరు చూడడం లేదు, నా యొక్క మంచి చెడులు ఎవరు కూడా పట్టించుకోవట్లేదు అని బాధపడేటువంటి వారు ఈ లోకంలో చాలామంది ఉన్నారు. మనం గమనించాల్సిన విషయం ఏంటో తెలుసా? మనకు తోడుగా దేవుడు ఉన్నాడు. అందుకే కీర్తనాకారుడు అంటాడు కదా, కీర్తన గ్రంథం నుంచి 9వ కీర్తన 10వ వచనం మనం చూసినట్లయితే, యెహోవా నిన్ను ఆశ్రయించు వారిని నీవు విడిచిపెట్టువాడు కావు. యెహోవా నిన్ను ఆశ్రయించు వారిని విడిచిపెట్టేవాడు కాదు అని దేవుని యొక్క మాటలు తెలియజేస్తుంది. మన తల్లి మర్చిపోవచ్చు, మన తండ్రి మర్చిపోవచ్చు, మన బంధువులు మర్చిపోవచ్చు, అన్నదమ్ములు మర్చిపోవచ్చు, స్నేహితులు మర్చిపోవచ్చు, మేలు పొందిన వారు మర్చిపోవచ్చు. ఈ రోజున నువ్వు పెట్టినటువంటి భిక్ష చేత అనేకమైన పదవులు అనుభవించేవారు ఉండకపోరు, వాళ్ళు కూడా నిన్ను మర్చిపోవచ్చు. కానీ దేవుడు నిన్ను మరువడు. ప్రియమైన దేవుని బిడ్డ, నువ్వు ఒంటరితనాన్ని అనుభవిస్తున్నావా? దేవుడు చెప్తున్నాడు, నేను నీకు తోడుగా ఉంటానని తెలియజేస్తున్నాడు. హెబ్రీయులకు రాసిన పత్రిక 13వ అధ్యాయం 5వ వచనం మనం చూసినట్లయితే ఈ విధంగా ఉంటుంది కదా, నిన్ను ఏమాత్రమును విడువను, ఎన్నడను ఎడబాయను అని ఆయనే చెప్పాను కదా అని ఈ వాక్యం తెలియజేస్తుంది. నిన్ను ఏమాత్రమును విడువను, నిన్ను ఎన్నడను ఎడబాయను. గాడ్ విల్ నాట్ లీవ్ యూ మై ఫ్రెండ్, గాడ్ విల్ నాట్ ఫోర్సేక్ యూ. దేవుడు మనల్ని విడిచిపెట్టేటి వాడు కాదు. దేవుడు మనల్ని ఆదరించేవాడు. మన బంధువులు, మన స్నేహితులు, మనకున్నటువంటి వారు, మనకు కలిగినటువంటి వారు, మన రక్త సంబంధులు మనం బాగా ఉన్నప్పుడు మనం చూడొచ్చు. నువ్వు బాగా చదువుకున్నప్పుడు, నువ్వు బాగా సంపాదిస్తున్నప్పుడు నీతో ఉండొచ్చు ప్రియమైన దేవుని బిడ్డ. కానీ నువ్వు శ్రమలు అనిపిస్తున్నప్పుడు, నువ్వు కష్టంలో ఉన్నప్పుడు నీకందరూ కూడా ముఖం చాటు వేయించు. మనం ఎవరిని ఆశ్రయించాలి తెలుసా? దేవుణ్ణి ఆశ్రయించాలి. అందుకే నిన్ను ఆశ్రయించు వారిని నేను విడిచిపెట్టువాడు కాదు అని దేవుని యొక్క వాక్యం తెలియజేస్తుంది. ఇక్కడ హెబ్రీయులకు రాసిన పత్రికలో అంటాడు కదా, నిన్ను ఏమాత్రమును విడువను, నేను ఎన్నడను ఎడబాయను అని దేవుని యొక్క వాక్యం తెలియజేస్తుంది. మనల్ని విడినటువంటి వాడు, ఎడబాయినటువంటి వాడు దేవుడు మాత్రమే. కాబట్టి ప్రేమైన బిడ్డ, ఈ లోకంలో ప్రేమలు ఎలా ఉంటాయి అంటే కనపడడానికి ఎంతో బలంగా ఉండొచ్చు, కానీ చివరికి అది ఎటు దారి తీస్తుందో మనకు తెలియదు. మనం గ్రహించవలసిన విషయం ఏంటి తెలుసా? తల్లిదండ్రుల ప్రేమైనా, అన్నదమ్ముల ప్రేమైనా, అక్కచెల్లి ప్రేమైనా, బంధువుల ప్రేమైనా, స్నేహితుల ప్రేమైనా సరే, ఎవరి ప్రేమైనా సరే ఒక సమయం వస్తుంది విడిచిపెట్టడానికి. కానీ దేవుని ప్రేమ మాత్రమే సదాకాలం అంతా ఉంటుంది. ప్రేమైన దేవుని బిడ్డ, నువ్వు ఒంటరిగా ఫీల్ అయితే ఆ రోజున దేవుడు ఆదాము యొక్క ఒంటరితనాన్ని చూచి, నా కుమారుడు, నేను చేసినటువంటి ఈ ఆదాము ఒంటరిగా ఉండడం మంచిది కాదు, నేను ఉన్నప్పుడల్లా సంతోషపడుతున్నాను, నేను లేనప్పుడు తనకు తోడు కావాలని చెప్పి తన అక్కర్ని తీర్చాడు దేవుడు. ఈరోజు నువ్వు ఒంటరిగా ఫీల్ అయితే దేవుడు నీ అక్కర్ని తీరుస్తాడు. ప్రేమైన దేవుని బిడ్డ, దేవుని సన్నిధికి రా. నీకు అనేక మంది అక్క చెల్లెళ్ళు, నీకు అనేక మంది అన్నదమ్ములు, నీకు అనేక మందిని దేవుడు ఆత్మీయ బంధువులుగా అనుగ్రహిస్తాడు. ప్రేమైన దేవుని బిడ్డ, మనం గ్రహించవలసిన విషయం ఏంటో తెలుసా? మనం ఎవరిని పొందుకున్నా మనం పొందుకోవాల్సింది దేవుని యొక్క సన్నిధిలోనే. అందుకే ఒక పాస్టర్ గారు ఈ మాట చెప్పారు. ఏంటో తెలుసా? నిజంగా నా జీవితంలో నేను అన్నదమ్ముల్ని, అక్క చెల్లెల్ని నేను పొందుకున్నది ఎక్కడో తెలుసా? మా ఇంట్లో కాదు, లేదంటే మా వీధిలో కాదు, మా పేటలో కాదు, లేదంటే ఎక్కడో కాదు, కానీ దేవుని సన్నిధిలో అని చెప్పారు. అవును, మనకి దేవుని సన్నిధిలో మాత్రమే మనకి అన్నదమ్ములు, అక్క చెల్లెలు అందరూ మనకు దొరుకుతారు. అవునండి. కాబట్టి మనం గ్రహించవలసిన విషయం ఏంటో తెలుసా? దేవుడు మన అక్కరను తీరుస్తాడని ఆ ఒంటరితనాన్ని గురించి మర్చిపోయి దేవుని సన్నిధికి వెళ్ళి దేవుని బిడ్డల సహవాసం మనం చేసినట్లయితే గొప్ప మేలు మనం పొందుతాం. ఒంటరితనంగా నువ్వు బాధపడితే దేవునితో సహవాసం చేయి. మనల్ని అనేక మంది మోసగించొచ్చేమో, కానీ దేవుడు మాత్రం మనల్ని ఎన్నటికీ మోసపరచడు. ప్రియమైన దేవుని బిడ్డ, యవనస్తులు ఉన్నటువంటి రెండవ క్వాలిటీ మనం చూసినట్లయితే అదేంటంటే త్వరగా మోసపోవడం. ఆదాము ఒంటరితనంతో బాధపడితే హవ్వ త్వరగా మోసపోయింది. దేవుడు తినొద్దు అని చెప్పినటువంటి ఆ యొక్క చెట్టు ఫలమును సాతాను, సర్పము మోసగించడం వలన మోసపోయి ఆమె తినివేసినట్లుగా మనం చూస్తున్నాం. ఎందుకు సర్పము హవ్వని శోధించింది, ఎందుకు ఆదామును శోధించలేదు అంటే బైబిల్ క్లియర్గా చెప్తుంది. ఏంటో తెలుసా? స్త్రీలు బలహీన పాత్రలు అని. వారికి త్వరగా నమ్మేటువంటి గుణం ఉంటుంది. ఎవరిని పడితే వారిని త్వరగా నమ్మేసి,
ఎవరిని పడితే వారిని త్వరగా ఫ్రెండ్షిప్ చేసుకొని, ఎవరిని పడితే వారికి వారి యొక్క బాధ్యతను అప్పగించి వారిని సొంత ప్రజలుగా, సొంత వారిగా వారిని భావించి మోసపోతూ ఉంటారు. ఈ రోజున టీవీ ముందు కూర్చొని ఈ యొక్క వాక్యం వింటున్నటువంటి అనేక మంది ఇటువంటి బాధ చేత బాధించబడుతున్నారని నేను ఖచ్చితంగా చెప్పగలను. అదేంటో తెలుసా? ఎవరో ప్రేమిస్తున్నారంటే వారి మాటలు విని ప్రేమించి మోసపోయి ఉండొచ్చు, లేదంటే వారేదో జాబ్ ఇస్తారని చెప్పి, లేదంటే వారేదో ఆర్థికంగా ఆదుకుంటారని చెప్పి, లేదంటే వారేదో పైకి తీసుకొస్తారని చెప్పి అనేకమైన ఆశలు పెట్టుకొని, ప్రియ చెల్లి, అక్క, నువ్వు ఎవరినో నమ్మేసి మోసపోయావా? దేవుడు నీతో మాట్లాడుతున్నాడు తెలుసా? నువ్వు మరలా దేవుని ఎందుకు రా. ఎవరిని నమ్మడానికి వీల్లేదు. ఈ మానవులు మోసగించేటువంటి వారు. మనం నమ్మాల్సిన దేవుని మాత్రమే. ఆయన ఒక్కడు మాత్రమే నిజ స్నేహితుడు, ఆయన ఒక్కడు మాత్రమే ప్రాణ స్నేహితుడు, ఆయన ఒక్కడే మాత్రమే మన కొరకు ప్రాణం పెట్టాడు, ఆయన ఒక్కడు మాత్రమే మన కొరకు త్యాగము చేసి మరి మనకు రక్షణ భాగ్యాన్ని అనుగ్రహించినటువంటి దేవుడు ఆ యేసుక్రీస్తు ప్రభువారు. ప్రియ చెల్లి, అక్క, నువ్వు ఎవరి చేతను మోసగించబడ్డావా? తమ్ముడు, అన్నయ్య, నువ్వు కూడా ఎవరి చేతను మోసగించబడ్డావా? గమనించండి. దేవుడు అంటున్నాడు తెలుసా? యవనస్తులుకున్నటువంటి 2 గుణాలు ఈరోజు మీతో మాట్లాడుతున్నాడు. నువ్వు ఒంటరితనాన్ని అనుభవిస్తున్నా ప్రియ దేవుని బిడ్డ, నువ్వు దేవుని ఎందుకురా. దేవునితో సహవాసం చేయి, దేవుని బిడ్డల సహవాసం చేయి. నిన్ను వారు ఆదుకుంటారు, నిన్ను వారు ఓదార్స్తారు, నిన్ను దేవుడు ఓదార్స్తాడు, నిన్ను దేవుడు ఆదుకుంటాడు, నీకు దేవుడు నీకు సకలం ఆయన సహాయం చేస్తాడు. అదేవిధంగా ప్రియ దేవుని బిడ్డ, చెల్లి, అక్క, నువ్వు ఎవరి చేతను మోసగించబడ్డావా? ఎవరు నిన్ను మోసగించారా? ఈ యొక్క మనుషులు మనం నమ్మడానికి వీల్లేదు. ప్రేమైన దేవుని బిడ్డ, దేవుని మనం నమ్ముదాం, ఆయన యొక్క బాటలో మనం నడుద్దాం, ఆయన యొక్క చిత్తాన్ని మన జీవితంలో నెరవేర్చుకోవడానికి ప్రయత్నం చేద్దాం. అప్పుడు మనం గొప్ప విజయాన్ని మనం చూడగలం. హవ్వ మోసగించబడింది, ఈజీగా నమ్మేసింది, త్వరగా ఆ యొక్క సర్పం మాటలు నమ్మేసి దేవుడు చెప్పిన మాటని ఆజ్ఞని అతిక్రమించి పండు తీసుకొని తినేసి పాపము చేసి దేవునికి దుఃఖాన్ని కలుగజేసింది. ఈ ప్రపంచాన్ని అంతటిని కూడా పాపంలోనికి నెట్టివేసింది. కానీ దేవుడు మరలా అదే స్త్రీ ద్వారా రక్షణ అనుగ్రహించాడు. చాలా గొప్ప విషయం. కానీ దేవుని బిడ్డ, మనం గ్రహించవలసిన విషయం, ఒంటరితనాన్ని నువ్వు అనుభవిస్తే దేవుని ఎదుకురా. నువ్వు మోసగించబడితే ఎవరు నమ్మొద్దు, దేవుని మాత్రమే నమ్ము. దేవుడు నీకు దారి చూపిస్తాడు. ఆయన చిత్తాన్ని మనం జీవితంలో నెరవేర్చడానికి మనం ప్రయత్నిస్తే గొప్ప మేలు మనం పొందుతాం. ఒక భక్తుడి మాట అన్నాడు, ఏంటో తెలుసా? We always look for our good, but God looks for our best. Once again I will say, మరలా నేను చెప్తాను, we always look for our good, but God looks for our best. మనందరం కూడా మనకు మంచిది కావాలి అని మనం ఎత్తుక్కుంటూ ఉంటాం. కానీ దేవుడైతే మనకి చాలా మంచిది ఇవ్వడానికి ఆయన ప్రయత్నిస్తున్నాడు అని దేవుని యొక్క భక్తుడు చెప్పాడు. నిజమే ప్రియ దేవుని బిడ్డ, అన్నయ్య, అక్క, చెల్లి, తమ్ముడు, దేవుడు మనకు చెప్తున్న విషయం ఏంటో తెలుసా? నువ్వు ఒంటరితనాన్ని అనుభవిస్తే దేవుని ఎదుకురా. దేవుడు నిన్ను ఓదార్స్తాడు, దేవుడు నీకు తోడుగా ఉంటాడు. ఆయనతో ఫ్రెండ్షిప్ చేయి, ఆయనతో సహవాసం చేయి, ఆయనతో నువ్వు స్నేహం చేయి. దేవుడు నీకు గొప్ప మేలు దయచేస్తాడు. అదేవిధంగా నువ్వు మోసగించబడ్డావా? దేవుని ఎదుకురా. దేవుని మాటలు వింటున్నాడు, దేవుని మనసును చూస్తున్నాడు. ప్రేమైన దేవుడిగా నువ్వు కృంగిపోవడం దేవుడు చూస్తున్నాడు. నీ మనసులో ఏమి ఆలోచిస్తున్నావు దేవుడు చూస్తున్నాడు. తెలుసా? నువ్వు దేవుని ఎదుకురా. దేవుని ఎద్దుకు వచ్చినట్లయితే ఆయన యొక్క అక్కరను తీస్తాడు. నీవు ఎవరి చేతతో మోసగించబడ్డావో వారికంటే గొప్ప స్థితిలో నిన్ను పెడతాడు, వారికంటే గొప్ప స్థితిలో నిన్ను హెచ్చిస్తాడు. అటువంటి గొప్ప స్థితి నీకు తెచ్చి నిన్ను ఆస్వాదిస్తాడు. మనం దేవుని ఎద్దుకు వచ్చినట్లయితే ఆయన నమ్మదగిన వాడు, మన అక్కర్లన్నీ కూడా తీర్చేటువంటి వాడు. కాబట్టి ప్రేమ యవనస్తులారా, మనం గ్రహించవలసిన ఏంటో తెలుసా? దేవుని ఎద్దుకు వద్దాం, ఒంటరితనాన్ని పోగొట్టుకుందాం, దేవుని మీద ఆధారపడదాం, ఆయనతో సహవాసం చేద్దాం. మోసగించబడద్దు, దేవుని మాత్రం నమ్ముదాం. ఈ యొక్క మనుషులు నమ్మొద్దు, దేవుడు మనల్ని ఆశీర్వదిస్తాడు. మీ అందరికీ నేను దేవుని పేరట ఆహ్వానం తెలియజేస్తున్నాం. దేవుని ఎదుగు రండి, గొప్ప మేలు పొందండి. దేవుడు మిమ్మల్ని బహుగా దీవించి ఆశ్రయించిన గాక. ఆమేన్. చిన్న ప్రార్థన. తండ్రి, నీ వందనాలు తెలియజేస్తున్నాం. ఇంత ప్రశస్తమైన సమయంలో ప్రభువా, నువ్వు మొట్టమొదటిగా చేసినటువంటి ఆ యవనస్తుల గురించి ధ్యానించడానికి మాకు ఇచ్చిన తన కొరకు మీకు వందనాలు. అవును తండ్రి, ఈ లోకంలో ప్రతి ఒక్క యవనస్తుడు కూడా అనేక మంది ఉండి కూడా, చుట్టుపక్కల అందరూ ఉండి కూడా ఆ యొక్క ఒంటరితనాన్ని భరిస్తూ ఉంటున్నారు నాయన. మరి వారి గురించి ప్రార్థన చేస్తున్నాను. ఈ యొక్క అక్కలో, చెల్లిలో, తమ్ముళ్ళు, అన్నయ్యలో ఉన్నటువంటి ఆ యొక్క ఒంటరితనమైనటువంటి గుణాన్ని, ఒంటరితనాన్ని తీసివేయని తండ్రి నీకు వందనాలు తెలియజేస్తున్నావు. నువ్వు ప్రాణ స్నేహితుడుగా వారి చుట్టుపక్కల ఉండి వారిని గైడ్ చేసి ప్రభు వారిని నడిపించి, వారు ఏ త్రోవలో వెళ్ళాలో, వారి భవిష్యత్తును వారు ఏ విధంగా నడిపించుకోవాలో, మీ వాక్యానుసారంగా ఏ విధంగా వారు నడవాలో వారికి బోధించమని నడుచుందని మీకు వందనాలు తెలియజేస్తున్నాం. మీ వాక్కులు చాలా ప్రశస్తమైనటువంటి ప్రభు, మీ వాక్కులు చాలా విలువైనటువంటి నాయన. మరి కాబట్టి అటువంటి వాక్కులు వింటూ మరి వారి జీవితాలు కట్టుకునేలాగా సహాయం చేయండి తండ్రి. అదేవిధంగా ఎంతోమంది
మంది అక్కలు, చెల్లెళ్ళు, అన్నీళ్ళు, తమ్ముళ్ళు మోసపోయినటువంటి వారు ఉన్నారు. అనేక మందిని పిచ్చిగా నమ్మి ప్రేమలో పడి, లేదంటే అనేకమైనటువంటి వ్యసనాలకు బానిసై స్నేహితులు నమ్మి ఎంతో మోసపోయి మరి వారి జీవితంలో కృంగిపోయి కృషించిపోయి మరి ఏడనటువంటి రోజులైనట్టుగా వారు జీవిస్తున్నారు. నాయన ప్రభా, వారిని దర్శించండి, వారి యొక్క అక్రమం తీర్చండి, వారు మోసగించబడినటువంటి ఆ స్థితి నుంచి వారిని విడిపించండి. మరి భవిష్యత్తును వారికి తెలియజేయండి. ఎటువంటి అఘాయిత్యం చేసుకోకుండా వారి మనసును స్థిరపరచుంటారని నీకు వందనాలు తెలియజేస్తున్నాం. ఆ విధంగా వారి జీవితాన్ని కట్టుకుంటూ ఎవరైతే మోసగించారో వారు సిగ్గుపడేలాగా ప్రభు వారిని గొప్పగా హెచ్చించమని అడుగుతున్నాను తండ్రి, నీకు వందనాలు తెలియజేస్తున్నాం. ముఖ్యంగా ఈ యవనస్తులందరి కొరకు నేను ప్రార్థన చేస్తున్నాను తండ్రి. వారిని దీవించండి, ఆశీర్వదించండి. వారి చదువులో తోడైనండి, వారి జాబులో తోడైనండి, వారు చేసేటువంటి ప్రతి ఒక్క పనిలో తోడైనండి ప్రభా. అన్ని మీ మహిమార్థం చేయగల సహాయం చేయమని, ఏ పెడద్రోవం పోకుండా ప్రభు మీరు మాకు ఇచ్చినటువంటి ఆ సామెతల గ్రంథాన్ని మేము చదువుకుంటూ మీ అందరం కూడా ఆత్మలో అభివృద్ధి పొంది, సహవాసం కలిగి ఉండి అభివృద్ధి పొంది అనేకమైన మేలు పొందేలా సహాయం చేయమని మీ యొక్క పాదాల చెంతకి సమయాన్ని అప్పగిస్తూ యేసు నామమున అడుగు వేడుకొంచున్నాం తండ్రి, ఆమేన్. ప్రియమైన యవనస్తులందరికీ ప్రభు అయిన యేసుక్రీస్తు నామములో శుభాభివందనాలు తెలియజేస్తున్నా. నేను మీకులాగా యవనస్తుడినే. మనందరికి కూడా ఉన్నటువంటి హావాభావాలను, మనందరికి ఉన్నటువంటి లోటుపాట్లను మనం సరిదిద్దుకుందాం. ఈ యొక్క ప్రాణ స్నేహితుడైన కార్యక్రమంలో ప్రతి 2వ శనివారం యవనస్తుల కొరకు ముఖ్యంగా అనేకమైన మంచి సందేశములు దేవుని చేత ప్రేరేపించబడి మరి నా ద్వారా దేవుడు మీకు ఇస్తున్నటువంటి ఈ గొప్ప మెసేజ్లు మీరు విని ఆశీర్వదించబడాలని నేను కోరుచున్నాను, మనవి చేస్తున్నాను. అంతేకాకుండా చెల్లి, తమ్ముడు, అన్నయ్య, అక్క, మీ అవసరతలు, మీరు పడుతున్నటువంటి ఆ యొక్క బాధలు, కష్టాలు, నష్టాలు ముందుగా మీరు దేవునితో పంచుకోండి. ఆ తర్వాత మాకు కూడా మీరు తెలియజేసినట్లయితే మీ కొరకు మేము ప్రార్థన చేస్తాం. దేవుడు మనందరికీ సమాధానాన్ని ఇస్తాడు. మన యవన జీవితం చాలా ప్రాముఖ్యమైనటువంటిది. ఈ యవన జీవితాన్ని దేవుని కొరకే ఖర్చు పెడదాం. దేవుడు మహిమ పొందునుగాక. నా జీవితం నుంచి, మీ జీవితం నుంచి దేవుడు మాత్రమే మహిమ పొందాలి. కాబట్టి మీరు మీ యొక్క అవసరతలను మాకు తెలియజేయచ్చు, మీ యొక్క ప్రార్థన అవసరతలను మాకు తెలియజేయచ్చు. మా యొక్క నెంబరు మరి మీరు చూస్తున్నారు, స్క్రీన్ మీద వస్తుంది. కాబట్టి దీన్ని కాల్ చేసి మీ యొక్క ప్రార్థన అవసరం తెలియజేసినట్లయితే మీ కొరకు మేము ఖచ్చితంగా ప్రార్థన చేస్తాం. దేవుడు మిమ్మల్ని అందరినీ దీవించునుగాక. మా చిరునామా రెవరెండ్ దేవరాజు నెమ్మాది గారు, గ్రేస్ గాస్పల్ మినిస్ట్రీస్, డోర్ నంబర్ 30-24-177, క్రొత్త వంతెన, విజయవాడ 520002. మా ఫోన్ నంబర్స్ 9989468315 మరియు 994-994-2848. అవర్ అడ్రస్ రెవరెండ్ దేవరాజు నెమ్మాది గారు, గ్రేస్ గాస్పల్ మినిస్ట్రీస్, డోర్ నంబర్ 30-24-177, న్యూ బ్రిడ్జ్, విజయవాడ 520002. Our phone numbers 9989468315 and 994-994-2848.